হাঁদন কিল্লাই? এক্কানা হন না, অনে তো জান্নাতর আলোচনা গরন, জাহান্নামর আলোচনা গরন, এ সময়ত অনে ন হাঁদন। فلا تبكي, তহন অনে ন হাঁদন, وتبكي من هذا, যেত্তে অনে হনো কবরর ফাশে যন, তহন অনে রু রু গরিয়েরে চোগর ফানি ছারি হাঁদন কিল্লাই, এক্কানা হই দঅ না। সালাতুন ইয়া। এই সাহেবে দাওয়াতর এই বাছার বড় গুষ্টির ভিতরে ইয়ং ইয়ং ফোয়া, ছাত্র অলে, চাকরিজীবী অলে, মাহফিল ফারাই, ইতারা আইলেও মাহফিল গরি দিবি। অনরা যারাত্তুন এডে হনো হাজ নাই, হুজুরর হেদমতত দুই একজন থাইলে, হুজুরর হেদমতত দুই একজন থাইলে আর লাইগতো ন, আর গুন বেগ্গুন মাহফিলর ফেন্ডালত চলি আইয়ো। আল্লাহ আইবার তৌফিক দঅক, আমিন। সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া, জোরে। بلا لو پھر مجھے شاہِ بہروبر مدینے میں، بلا لو پھر مجھے شاہِ بہروبر مدینے میں، میں پھر روتا ہوا وہ تیرے در پر مدینے میں۔ صلاتن یا جوরে। তইলে উসমান জুন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু যেত্তে কবর দেইলে হাইন্তু, জিয়ারত গইত্তো যাইলে হাইন্তু, কবরর ফাশদি আঁড়ি যাইলে যেত্তে দুই নয়নর ফানি ছাড়ি হাইন্তু, সাহাবি অলে হদ্দে, উসমান জুন্নুরাইন কবরর ফাশে যাইলে এনগরি মিল্লে হাঁদে, হুজুরর দরবারত যাই, আঁরা ফুছার গইজ্জুম এন হই, সমস্ত সাহাবায়ে কেরাম অল তাযকুরুল জান্নাতা ওয়ান নার। হুজুর, অনে জান্নাতর আলোচনা গরন, জাহান্নামর আলোচনা গরন, অনে তো তহন ন হাঁদন, অনে এহন কিল্লাই কবরর ফাশে আইলি, অনর চোগদি কিল্লাই ফানি বাইর অর দে এক্কান আঁরারে হন না, বড় গরি হন। সুবহানাল্লাহ। সালাতুন ইয়া। শাহেনশাহে আলম আলম মদিনার সুলতান, আমেনার দুলারা হালিমার জানের জান, সালাতুন ইয়া। অনে কিল্লাই হাঁদন দে কবরর ফাশে যাইলে? হযরত উসমান জুন্নুরাইন হদ্দে, সামিতু রাসূলাল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়াকুল, ইন্নাল কবরা আউয়ালু মানাজিলিল আখিরা। বড় গরি হন, সুবহানাল্লাহ। হদ্দে আঁই হাঁদি দে কবরর ফাশে যাইলে কিল্লাই হইত ফারো না? আঁর নবীয়ে হইয়ে দে, ইন্নাল কবরা আউয়ালু মানাজিলিল আখিরা। আঁর নবীয়ে হইয়ে দে, ও সাহাবায়ে কেরাম অল শুনো, হদ্দে আঁই এনগরি হাঁদি দে কারণ কিল্লাই হইত ফারো নি কবরর ফাশে গেলি? হদ্দে কবর ইয়ান আখেরাতর প্রথম মঞ্জিল, প্রথম স্টেশন, প্রথম ঘাঁটি। তই কেন দে? হদ্দে ফাইন নাজা মিনহু ফামা বা'দাহু আইসারু মিনহু, ওয়া ইন লাম ইয়ানজু মিনহু ফামা বা'দাহু আশাদ্দু মিনহু। বড় গরি হন, সুবহানাল্লাহ। হযরত উসমান জুন্নুরাইনর জবানে হদ্দে, হদ্দে কবর ইয়ান আখেরাতর প্রথম মঞ্জিল, প্রথম ঘাঁটি, প্রথম স্টেশন। فإن نجا منه فما بعده أيسر منه। হদ্দে যে ব্যক্তি এই প্রথম ধরাত্তুন বাঁচিত ফারিবো, নাজাত ফাইবো, হদ্দে ইবাল্লাই অইন্য অইন্য ধরা বেগ্গিন সহজ অই যাইবো। সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، صلاتن یا۔ কবর অইলদে আখেরাতর প্রথম স্টেশন, প্রথম ঘাঁটি। হদ্দে আঁই হাঁদিদ্দি কিল্লা হইত ফারনি? হদ্দে হাঁদিদ্দি এই প্রথম ঘাঁটি, হদ্দে যে ব্যক্তি ফার গরাইত ফারিবো, যিবে নাজাত ফাইবো, ইবাল্লাই অইন্য অইন্য বেগ্গিন, ধরা বেগ্গিন কি অই যাইবোই? সহজ অই যাইবোই। আর যিবা হদ্দে এই وإن لم ينج منه فما بعده أشد منه। আর যিবা এই আখেরাতর প্রথম ঘাঁটিত্তুন ফার গরিত ন ফারিবো, ধরা অই যাইবোই, বাধাগ্রস্ত অইবো, ইবাল্লাই অইন্য অইন্য রাস্তা আরো বেশি কঠিন অই যাইবোই। হদ্দে ইয়ান চিন্তা গরি আঁই উসমান জুন্নুরাইন হাঁদিদ্দি, বড় গরি হন। সুবহানাল্লাহ। সালাতুন ইয়া। হযরত উসমান জুন্নুরাইন ইবে আল্লায় হযরত উসমান জুন্নুরাইনরে কি দিয়ে দে? জান্নাতর সার্টিফিকেট দিয়ে দে। তারফরেও কবর দেইলে দুই চোগর ফানি ছাড়ি হাঁদের। ইন কি হইয়ে দে? ইন পৃথিবীর জমিনর উম্মত অলরে শিক্ষা দিয়ে দে। এই পৃথিবীর জমিনর উম্মত অক্কল, আল্লায় পৃথিবীর জমিনত তোঁয়ারারে ফাটাইয়ে দে আল্লাহর এবাদত গরিবাল্লাই, আল্লাহ এবং রসুল রাজি অয় দে এরিম্মা কর্ম নেক হাম গরিবাল্লাই। এতাল্লাই কবরর জীবন ইয়ান পার গরাইতো মনে হইলে, সুখে শান্তিতে থাইকতো মনে হইলে, কবরর জীবন ইয়ানরে শান্তিময় গইত্তো চাইলে, পৃথিবীর জমিনত যেই যা হায়াত ফাইবা, হার হায়াত হতর শেষ অয়, ইয়ান হনকিয়ে ন জানো। এতাল্লাই পৃথিবীর জমিনত হদ্দে বেশি বেশি এবাদত গরো, কবরত শান্তি ফাইতে মন থাইলে বড় গরি হন। সুবহানাল্লাহ। সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া। আশরাফুল আম্বিয়া হে হামারা নবী, সারে নবিয়োঁ সে আফজল হামারা নবী, ইয়া নবী, নবী, ইয়া নবী, ইয়া নবী, ইয়া নবী, ইয়া নবী, ইয়া নবী, ইয়া নবী, সালাতুন ইয়া। আজিয়া কবরর ভয় আঁরাত্তুন আছে না? আঁরা ভুলি গেইয়ি। এতাল্লাই অনরার খেদমতত হইয়ুম দে, হায়াত আল্লায় দিয়ে, কিন্তু আল্লায় এডে পৃথিবীর জমিনত আঁরারে ফাটাইয়ে দে কি গরিবাল্লাই? আল্লাহর এবাদত গরিবাল্লাই। হারামত্তুন বাঁচি থাকি এবাদত গরিবাল্লাই। এবাদত হারে হঅ দে? আল্লাহ এবং রসুলে যিন যিন হালাল গইজ্জে আঁরাল্লাই, ইন ইন বেয়াগ্গিন মানন, বাস্তবায়ন গরন, ইনর উঅর আমল গরন, এবং যিন যিন আঁরাল্লাই হারাম গইজ্জে, যেইক্কে আঁরারে ন যাইতে হইয়্যে, যে ফথর মিক্কে আঁরারে ন যাইতে হইয়্যে, ইনত্তুন নিজরে, নিজর আহলে আয়ালরে বিরত রাখন, ইনর নাম এবাদত। বড় গরি হন, সুবহানাল্লাহ। যদি হনো কি ইন্দি হারাম হার, ইন্দি এবাদত গরর, ইন এবাদত অইবো না? ইন এবাদত অইবো না, ইন এবাদত ন হয়। ইন্দি হারাম হার, আবার এবাদত গরর, ইন এবাদত অইবো না। এবাদত হদে, যিন যিনত্তুন নিষেধ গইজ্জে আল্লাহ, রসুলে, হদে ইনত্তুন নিজরে বিরত রাখা ফরিবো, আহলে আয়ালরে বিরত রাখা ফরিবো। যিন যিন গরিবাল্লাই পারমিশন দিয়ে, ইন ইন বেয়াগ্গিন গরা ফরিবো, ইয়ানরে এবাদত বলা হয়। বড় গরি হন, সুবহানাল্লাহ। সালাতুন ইয়া। আরে বাইরে দিয়ে এরকম দে, আইয়ন না। স্টেজে তো আইতে পারিবান, নিজের সামনে বইতে পারিবান। সালাতুন ইয়া। এই যদি এই দুনিয়াত এবাদত গরি যাইত ফারন, এন হদিন এবাদত আছে, এন হদিন আমল আছে, অদিন যদি দুনিয়াত থাকাকালীন অবস্থাত গরি যাইত ফারো, হদ্দে তুই এন্তেকাল গরনর ফরেও আর কবরর ভিতর পেরেশান অওয়া ফইত্তো নয়, চিন্তা থাইকতো নয়। হদ্দে ইনর সওয়াব, আমল ইনর সওয়াব, দুনিয়াত থাকতে গইজ্জো দে, এরিম্মা হদিন আমলর সওয়াব তোঁয়ার কবরত যাই থাইবো। বড় গরি হন, সুবহানাল্লাহ। সালাতুন ইয়া।